고양이는 나이와 비례해서 수염이 길다는데 진짜일까요? 수염을 재볼게요. 수염을 재보자. 잠깐만 기다려 보세요. 잠깐만 봅시다. 아이고 이쁘다. 5.5cm 이 사자 뭐냐? 이 사자. 지금 왜 또 사자 모드가 됐어? 욕하는 거 아니라니까. 욕하는 게 아니야. 야 이게 이손이. 우리 애기. 이 새끼들. 이 새끼. 이 새끼. 이쁘다. 이쁘다. 8cm 8cm. 우리 벅덩이 수염은 8cm야. 엄청 길어. 긴 수염을. 긴 수염. 제세 آپ은 비 ăn watching. 엄청 긴 수염을 보세요. 우와. 길다. pues記得AU 막hirr. 시즌. 좀 기다려 오빠 앉았으니깐 좀 이따 너 안주면 돼 좀 이따 너 안주면 돼 좀 이따 너 안주면 돼 좀 이따 안아줄게 결론은 고양이는 나이가 많을수록 수염이 길다는 것은 잘못된 상식이다 가자 가자